మీరు ఎదురైతే గుండెల్లోన పల్స్ రేటు రైజ్ అవుతోంది. ఒక్కసారి వచ్చే యూత్ లైఫ్ లోన రేపు చూసేదెవరు నేడే ఎంజాయ్ కల్లేరా. అట్రాక్టివ్ లుక్స్ టేక్ స్టన్నింగ్ మిక్స్ ఓ సిక్కే దాచే బుక్కలోన స్టోరీలెన్నో చెప్పేవా. స్టైల్ ఉన్న స్మైల్ ఉన్న గర్ల్స్ అంటే క్రేజీ 9 to 5 జాబ్స్ అంటే I feel so lazy. వారం మొత్తం అందాలన్నీ సింపుల్ గా స్కాన్ చేద్దాం. And I'm on a ceiling, a feeling, a loving, a goddamn, a feeling, a hey girls, don't you know it's good as to be careful. It's a pain in the ass if you get a self growth, so better get away, better get away, better get a ooh ah, move to my groove now. All the sexy girls to me, ఎదురైతే గుండెల్లోన పల్సు రేటు రైజ్ అవుతోంది. త్వరబడి మింగిల్ కారా నాన్న పదుగురితోటి డేటింగ్ చేస్తే దారికి వచ్చే ఒక్కటైనా కన్ఫ్యూజన్ లో ఉండే కన్నా వనితలతోటి డేటింగ్ ఉన్న కానిది లేదు దునియాలోన కలలో సుందరి తగలొచ్చన్నా. చీనా మీద సోనా పేరే ఏదేమైనా చొరవే చూపించంటే చెరి హాయ్ బాయ్ చెప్పేసైనా. స్టైల్ ఉన్న స్మైల్ ఉన్న గర్ల్స్ అంటే క్రేజీ 9 to 5 జాబ్స్ అంటే I feel so lazy. వారం మొత్తం అందాలన్నీ సింపుల్ గా స్కాన్ చేద్దాం. వనితే బాసు పక్కన ఉంటే వెలుగును ఫేసు 100కి 100 నెక్కవరేసు ఉల్లాసాలే నీ అడ్రస్. పాపం పుణ్యం ఎవడికి తెలుసు దుఃఖందే తెలియదుగా అడుసు ముందరి కాళ్ళకు వెయ్యకు గొలిసి కిటికే తెలిసి కదలర బాసు. గీత నీత రీత మార్చేసారి రాత పార్టీకైనా పక్కులకైనా కేర్ ఆఫ్ ద సౌండ్. స్టైల్ ఉన్న స్మైల్ ఉన్న గర్ల్స్ అంటే క్రేజీ 9 to 5 జాబ్స్ అంటే I feel so lazy. వారం మొత్తం అందాలన్నీ సింపుల్ గా స్కాన్ చేద్దాం. వీకెండ్ వస్తే సోలో లైఫ్ బై బై చెప్పేద్దాం. నిన్ను చూస్తే నా తుల్లే అరబల్లే బల్లే వాడి దొర్లే బందల్లే అరడింగ డింగ డింగ డింగడాం. నడిగొచ్చే తీగల్లే నువ్వు బల్లే బల్లే వాడి చచ్చే నా కళ్ళే అరడింగ డింగ డింగ డింగడాం.